హలో గైస్, వెల్కమ్ టు మై యూట్యూబ్ ఛానల్. సో ఈరోజు అయితే నేను నా స్టాక్ ఎగ్జాస్ట్ తీసేసి AW103 మెగా ఎగ్జాస్ట్ అయితే పెట్టబోతున్నా. సో థర్డ్ సర్వీస్ తర్వాత నేను ఫస్ట్ టైం ఇన్స్టాల్ చేయబోతున్నా. ఎందుకంటే థర్డ్ సర్వీస్కి నేను సైలెన్సర్లు ఇంజిన్ నాయిస్ వస్తుందనేసి దానికోసం అనేసి తీసి స్టాక్ పెట్టుకొని వెళ్ళా. సో అది అయిపోయింది. ఇప్పుడైతే నేను AW103 మెగా ఎగ్జాస్ట్ అయితే పెట్టబోతున్నా. సో స్టాక్ లుక్ అయితే ఏ విధంగా ఉంది, స్టాక్ లుక్ కూడా చాలా బాగుంటుంది. కాకపోతే ఏంటంటే సౌండ్ అనేది రాదు. GT అంటేనే సౌండ్, కానీ స్టాక్ ఎగ్జాస్ట్లో అసలు సౌండే రాదు, మీకు తెలిసింది అందరికీ. సో అందుకనేసి చాలామంది స్టాక్ తీసేసి ఆఫ్టర్ మార్కెట్ అయితే పెట్టుకుంటారు. సో ఇట్లయితే స్టాక్ లుక్ అయితే ఈ విధంగా ఉంది. స్టాక్ లుక్ కూడా బల్కింగ్ చాలా బాగుంటుంది. సో ఇప్పుడు ఒకసారి మనం స్టాక్ సౌండ్ ఏ విధంగా ఉంటుందో చూద్దాం. ఇంజన్ రివైవ్ చేసి చూద్దాం, అంటే ఎంత స్మూత్ ఉండిద్ది. బేస్ అయితే అసలు ఉంటుంది, బేస్ ఉంటుంది, కానీ కాకపోతే ఏంటంటే సౌండ్ అనేది ఉండదు. చాలా స్మూత్ ఉండిద్ది. స్మూత్ అంటే పిక్చర్ స్మూత్ ఉండిద్ది, ఏం వినిపించదు అసలు. రోడ్ మీద పోతే విన్ నాయిస్ తప్ప సైలెన్సర్ సౌండ్ అయితే అసలు వినిపించదు. సో ఒకసారి తీసే ముందు మనం ఒకసారి సైలెన్సర్ సౌండ్స్ ఎట్లుందో చూద్దాం స్టాక్వి. సో ఇప్పుడు మీరు స్టాక్ సైలెన్సర్స్ సౌండ్ అయితే ఎట్లుంటుందో విన్నారు కదా. ఇవి వచ్చేసి AW సైలెన్సర్స్ చాలా లైట్ వెయిట్ ఉంటాయి స్టాక్తో కంపేర్ చేసుకుంటే. అసలు అప్రాక్సిమేట్లీ 4 to 3 kgs అయితే లైట్ వెయిట్ ఉంటాయి దాంతో కంపేర్ చేసుకుంటే. మీరు చూసుకోవచ్చు ఏ విధంగా ఉన్నాయో. సో ఇవైతే మనం ఇన్స్టాల్ చేద్దాం, తర్వాత సౌండ్ కూడా ఎలా ఉందో ఒకసారి విందాం. చలో. సో ఇది వచ్చేసి లెఫ్ట్ సైడ్ సైలెన్సర్. దీన్ని అయితే మనం జాగ్రత్తగా బయటకు అయితే తీసేసాం అనమాట. నెక్స్ట్ అయితే మనం రైట్ సైడ్ సైలెన్సర్ అయితే తీయాలి. సో ఇప్పుడు మనం రైట్ సైడ్ సైలెన్సర్ కూడా చాలా జాగ్రత్తగా అయితే బయటకు తీసేద్దాం. చలో. సో మొత్తానికి 2 సైలెన్సర్లు అయితే మనం సక్సెస్ఫుల్గా పీకేసినాం. ఇప్పుడు నేను 2 సైలెన్సర్లు పీకేసిన కాబట్టి సౌండ్ ఎట్లా ఉంటుందో చూద్దాం. వితౌట్ మీకైతే సౌండ్ ఒకసారి నేను వినిపిస్తా. ఇప్పుడు 2 సైలెన్సర్ తీసేసినాం కాబట్టి సౌండ్ చాలా డిఫరెంట్ ఉంటుంది. కాబట్టి మనం ఒకసారి సౌండ్ అది కూడా ఏ విధంగా ఉంటుందో చూద్దాం. స్టాక్ ఇందాక మనం సౌండ్ చూసినాం ఏ విధంగా ఉంటుందో, నెక్స్ట్ మనం సైలెన్సర్లు పెట్టి చూస్తాం ఏ విధంగా ఉంటుందో. సో ఇప్పుడు సైలెన్సర్ లేకుండా ఏ విధంగా సౌండ్ ఉంటుందో కూడా ఒకసారి మనం చూద్దాం. వితౌట్ సైలెన్సర్స్ సౌండ్ అయితే నాకు చాలా లౌడ్ అనిపించింది. ఇంకా లేట్ చేయకుండా మనమైతే మన సైలెన్సర్లో అయితే ఇన్స్టాల్ చేసేద్దాం. సో రైట్ సైడ్ సైలెన్సర్ అయితే ప్రాపర్గా ఫిట్ అయిపోయింది, మొత్తం కంప్లీట్ అయింది. రైట్ సైడ్ అయితే ఇంకోటి లెఫ్ట్ సైడ్ అయితే ఇన్స్టాల్ చేయాల్సి ఉందండి. ఈ లోపల నాకు ఏమనిపించింది అంటే ఈ శారీ గార్డ్ ఎందుకు ఉందా అనిపించింది. సో ఇది నాకైతే అవసరం లేదు శారీ గార్డు, చాలామంది తీసేస్తారు. సో నేను కూడా ఇది కూడా తీసేద్దాం అనేసి నేనైతే శారీ గార్డ్ కూడా రిమూవ్ చేద్దాం అనుకున్నా. సో ఇప్పుడు శారీ గార్డ్ రిమూవ్ చేసిన తర్వాత కూడా లుక్ అయితే చేంజ్ అయిపోద్ది కంప్లీట్గా. సో అది కూడా చూపిస్తాను మీకు. శారీ గార్డ్ రిమూవ్ చేసిన తర్వాత లుక్ ఏ విధంగా ఉంటుందో. సో లుక్ అయితే ఈ విధంగా ఉంది శారీ గార్డ్ రిమూవ్ చేసిన తర్వాత. చాలా బాగుంది లుక్ చూడడానికి బైక్. ఇప్పుడు నెక్స్ట్ ఏంటంటే వెయిట్ కూడా తగ్గిద్ది శారీ గార్డ్ తీసేయడం వల్ల. ఎందుకంటే అది కూడా సంథింగ్ ఒక వెయిట్ అనేది ఉండిద్ది కాబట్టి అది మనకు అవసరం లేదు. సో అది తీసేసిన తర్వాత వెయిట్ అనేది ఆటోమేటిక్గా తగ్గిద్ది. ఇప్పుడు ఇన్స్టాల్ అయితే చేద్దాం సైలెన్సర్ని. సో ఫైనల్గా గైస్ సైలెన్సర్లు అయితే ఫిట్టింగ్ అయితే అయిపోయింది మొత్తం. చూడడానికి చాలా సెక్సీగా ఉంది బైక్ అయితే. ఇప్పుడు నాకు పిచ్చిగా నచ్చేసింది. సో చాలా రోజులు అయిపోయింది అనమాట నేను సైలెన్సర్లు తీసేసి మళ్ళీ రీఇన్స్టాల్ చేయక. నాకు కూడా సౌండ్ వినాలనేసి చాలా యాంగ్జైటీగా అయితే ఉంది. మీరు కూడా నాతో పాటు ఈ సౌండ్ అయితే వినండి, ఎట్లుందో కామెంట్ బాక్స్లో చెప్పండి. ఎందుకంటే ఈ AW సైలెన్సర్స్ అనమాట. రెడ్ డోస్టర్ ఒక విధంగా వస్తాయి, కుర్సేవకు ఒక విధంగా వస్తాయి. సో ఒక్కోటి ఒక విధంగా వస్తాయి. సో ఈ సైలెన్సర్ సౌండ్ ఎట్లుందో మీరైతే కామెంట్ బాక్స్లో చెప్పండి. నాకైతే సౌండ్ వినాలని చాలా ఎక్సైటింగ్గా ఉంది. సో ఒకసారి మన సౌండ్ అయితే విందాం ఎట్లుందో. సో ఇప్పుడు మనం బైక్ని ఒక రైడ్ అయితే తీసుకెళ్దాం. సౌండ్ ఏ విధంగా ఉందో చూద్దాం, ఎంత లౌడ్ వస్తుందో రోడ్డు పైకి వెళ్తే చూద్దాం. రన్నింగ్లో ఎట్లా ఉంటుందో చూద్దాం ఒకసారి.